సో టాపిక్ వచ్చేసి latches. Latches ఆర్ ద బేసిక్ బిల్డింగ్ బ్లాక్స్ ఫ్లిప్ ఫ్లాప్స్ తయారు చేయడానికి latches యూస్ చేస్తారు. అండ్ latchesని తయారు చేయడానికి 2 NAND గేట్స్ కానీ 2 NOR గేట్స్ కానీ యూస్ చేస్తారండి. ఈ వీడియోలో latch యూజింగ్ NAND గేట్స్ డిస్కస్ చేస్తున్నాను. సో ఇక్కడ ఇంపార్టెంట్ సర్క్యూట్స్ అండ్ ట్రూత్ టేబుల్స్ ఉన్నాయి ల్యాచ్కి సంబంధించి. సో ఫస్ట్ NAND గేట్ యొక్క ట్రూత్ టేబుల్ అండి. సో NAND గేట్ ట్రూత్ టేబుల్లో ఫస్ట్ 3 కాంబినేషన్స్ అబ్జర్వ్ చేయండి. సో ఫస్ట్ కాంబినేషన్ 0001 1011. సో NAND గేట్లో 1 ఇన్పుట్ 0 ఉన్నా కానీ అవుట్పుట్ 1 వస్తుంది. అండ్ దిస్ ఈస్ ద సర్క్యూట్ ఫర్ ద ల్యాచ్. సో సర్క్యూట్ అబ్జర్వ్ చేసినప్పుడు మీకు 2 ఇన్పుట్స్ ఉన్నాయి అండ్ 2 అవుట్పుట్స్ ఉన్నాయి. ఈ 2 అవుట్పుట్స్ కూడా కాంప్లిమెంట్ ఉండాలండి ఒకదానికొకటి. అంటే క్యూ వాల్యూ 1 ఉన్నప్పుడు క్యూ బార్ వాల్యూ 0 రావాలి, క్యూ వాల్యూ 0 ఉన్నప్పుడు క్యూ బార్ వాల్యూ 1 రావాలి. అలాగే ఫస్ట్ NAND గేట్ యొక్క NAND గేట్ యొక్క అవుట్పుట్ సెకండ్ NAND గేట్కి ఇన్పుట్గా ఇచ్చారు. అండ్ సెకండ్ NAND గేట్ అవుట్పుట్ ఫస్ట్ NAND గేట్కి ఇన్పుట్గా ఇచ్చాము. ఇలా కనెక్ట్ చేయడాన్ని క్రాస్ పుల్డ్ కనెక్షన్ అని అంటారు. అండ్ నెక్స్ట్ దిస్ ఈస్ ద ట్రూత్ టేబుల్ ఫర్ ల్యాచ్. ట్రూత్ టేబుల్లో దిస్ ఈజ్ ఇన్పుట్ పార్ట్ అండి. అండ్ ఇది వచ్చేసి అవుట్పుట్ పార్ట్. ఇన్పుట్లో 2 వేరియబుల్స్ తీసుకున్నారు, ఆర్ అండ్ ఎస్. అండ్ అవుట్పుట్లో క్యూ అండ్ క్యూ బార్. సో 2 ఇన్పుట్స్ ఉన్నాయి కాబట్టి 4 కాంబినేషన్స్ వచ్చాయి, 00, 01, 10 అండ్ 11. ఓకే. అండ్ నెక్స్ట్ సర్క్యూట్ ఎలా ఫంక్షనింగ్ అవుతుంది అనేది ఈ కాంబినేషన్స్కి చెక్ చేస్తాము. సో ఫస్ట్ కాంబినేషన్ 0 అండ్ 0. సో ఆర్ వాల్యూ 0 తీసుకున్నాను అండ్ ఎస్ వాల్యూ కూడా 0 తీసుకున్నాను. NAND గేట్కి 1 ఇన్పుట్ 0 ఉన్నా కానీ మనకి అవుట్పుట్ 1 జనరేట్ అవుతుంది. సో ఫస్ట్ NAND గేట్ అవుట్పుట్ 1, అలాగే సెకండ్ NAND గేట్ అవుట్పుట్ కూడా 1. సో ఈ పర్టికులర్ ఇన్పుట్ కాంబినేషన్స్కి 2 అవుట్పుట్స్ సేమ్ వచ్చాయండి. ప్రాపర్టీ వైజ్గా ఈ 2 కాంప్లిమెంట్ ఉండాలి. సో ఈ అవుట్పుట్ని మనం కన్సిడర్ చేయట్లేదు కాబట్టి ఈ స్టేట్ని ఇన్డిటర్మినైన్ స్టేట్ అని నోట్ చేశామండి. ఇక్కడ మనకు క్యూ వాల్యూ క్యూ బార్ వాల్యూ సేమ్ వచ్చింది కాబట్టి అది వ్యాలిడ్ కరెక్ట్ అవుట్పుట్ కాదు కాబట్టి దాన్ని కన్సిడర్ చేయలేదు. అండ్ ఈ స్టేట్ని ఇన్డిటర్మైన్ స్టేట్ అంటామండి. అండ్ నెక్స్ట్ ఇన్పుట్ కాంబినేషన్ చూద్దాము. ఆర్ ఈక్వల్ టు 0 అండ్ ఎస్ ఈక్వల్ టు 1. సో ఆర్ ఈక్వల్ టు 0 అండ్ ఎస్ ఈక్వల్ టు 1. సో ఫస్ట్ కాంబినేషన్ ఫస్ట్ NAND గేట్ అవుట్పుట్ 1 ఇన్పుట్ 0 ఉంది కాబట్టి అవుట్పుట్ ఇమ్మీడియట్గా జనరేట్ అవుతుంది 1. అండ్ ఇక్కడ జనరేట్ అయిన అవుట్పుట్ సెకండ్ NAND గేట్కి ఇన్పుట్గా వస్తుంది. సో సెకండ్ NAND గేట్కి 2 ఇన్పుట్స్ 1 ఉన్నాయి కాబట్టి అవుట్పుట్ 0 వచ్చింది. ఇక్కడ చూడండి క్యూ వాల్యూ 1 వచ్చింది, క్యూ బార్ వాల్యూ 0 వచ్చింది. 2 కాంప్లిమెంట్ ఉన్నాయి కాబట్టి ఇది కరెక్ట్ అవుట్పుట్. సో 01కి క్యూ వాల్యూ 1 వచ్చింది, క్యూ వాల్యూ 1 వచ్చింది అండ్ క్యూ బార్ వాల్యూ 0 వచ్చింది. ఇక్కడ క్యూ వాల్యూ 1 ఉంది అంటే సెట్ స్టేట్లో ఉంది కాబట్టి ఈ స్టేట్ని సెట్ స్టేట్ అంటారండి. నెక్స్ట్ థర్డ్ కాంబినేషన్ అండి. ఆర్ ఈక్వల్ టు 1 అండ్ ఎస్ ఈక్వల్ టు 0. ఆర్ ఈక్వల్ టు 1, ఎస్ ఈక్వల్ టు 0. సెకండ్ NAND గేట్ 1 ఇన్పుట్ 0 ఉంది. సో ఇమ్మీడియట్గా అవుట్పుట్ జనరేట్ అవుతుంది, అవుట్పుట్ ఈజ్ 1. ఇక్కడ జనరేట్ అయిన అవుట్పుట్ ఫస్ట్ NAND గేట్కి ఇన్పుట్గా సప్లై అవుతుంది. సో ఫస్ట్ NAND గేట్ 2 ఇన్పుట్స్ 1 1 అండ్ 1 1 కాబట్టి అవుట్పుట్ 0 వస్తుంది. సో ఆర్ ఈక్వల్ టు 1, ఎస్ ఈక్వల్ టు 0 ఉన్నప్పుడు మనకు అవుట్పుట్ క్యూ వాల్యూ 0 అండ్ క్యూ బార్ వాల్యూ 1. ఇక్కడ క్యూ వాల్యూ 0 ఉంది అంటే రీసెట్ స్టేట్లో ఉంది కాబట్టి ఈ స్టేట్ని రీసెట్ స్టేట్ అంటామండి. నెక్స్ట్ ఫోర్త్ కాంబినేషన్ అండి. ఆర్ ఈక్వల్ టు 1 అండ్ ఎస్ ఈక్వల్ టు 1. సో టేక్ ఆర్ ఈక్వల్ టు 1 అండ్ ఎస్ ఈక్వల్ టు 1. ఇక్కడ ఫస్ట్ NAND గేట్ 1 ఆఫ్ ది ఇన్పుట్ ఈజ్ 1 అండ్ సెకండ్ NAND గేట్ 1 ఆఫ్ ది ఇన్పుట్ ఈజ్ 1. సో 1 ఇన్పుట్ 1 ఉంటే మనం అవుట్పుట్ చెప్పలేమండి, సెకండ్ ఇన్పుట్ మీద డిపెండ్ అయి ఉంటుంది. సో ఈ సెకండ్ ఇన్పుట్ సెకండ్ NAND గేట్ యొక్క అవుట్పుట్ అండ్ దీని సెకండ్ ఇన్పుట్ ఫస్ట్ NAND గేట్ యొక్క అవుట్పుట్. సో ఈ క్యూ అండ్ క్యూ బార్ వాల్యూ తెలిస్తేనే ఈ పర్టికులర్ ఇన్పుట్ కాంబినేషన్కి అవుట్పుట్ ఏం జనరేట్ అవుతుంది అనేది మనకు తెలుస్తుంది. అండ్ క్యూ వాల్యూ క్యూ బార్ వాల్యూ ఏదర్ 0 కానీ ఏదర్ 1 కానీ ఉంటుంది కాబట్టి ఆ 2 అజంప్షన్స్ తీసుకుంటున్నాను. ఫస్ట్
క్యూ వాల్యూ 0 తీసుకుంటున్నాను. సో క్యూ వాల్యూ 0 అవుతే క్యూ బార్ వాల్యూ 1 అవుతుంది. క్యూ వాల్యూ 0 కాబట్టి సెకండ్ NAND గేట్ సెకండ్ ఇన్పుట్ 0 అవుతుంది. అండ్ క్యూ బార్ వాల్యూ 1 కాబట్టి ఫస్ట్ NAND గేట్ సెకండ్ ఇన్పుట్ 1 అవుతుంది. ఇప్పుడు అవుట్పుట్స్ చూడండి. సో ఫస్ట్ NAND గేట్ 2 ఇన్పుట్స్ 1 ఉన్నాయి కాబట్టి అవుట్పుట్ 0 వచ్చింది. అండ్ సెకండ్ NAND గేట్ 2 ఇన్పుట్స్ 1 అండ్ 0 ఉన్నాయి కాబట్టి అవుట్పుట్ 1 వస్తుందండి. ఓకే, సో ఇక్కడ చూడండి, ఫస్ట్ NAND గేట్ 2 ఇన్పుట్స్, NAND గేట్ ట్రూత్ టేబుల్లో 1 1కి అవుట్పుట్ ఏమొస్తుందండి 0. అలాగే సెకండ్ NAND గేట్ 2 ఇన్పుట్స్ 1 అండ్ 0. సో NAND గేట్ ట్రూత్ టేబుల్ చూడండి, 1 అండ్ 0, 1 అండ్ 0కి అవుట్పుట్ 1 వస్తుంది. సో క్యూ బార్ ఈక్వల్ టు 1. సో క్యూ వాల్యూ 0 అండ్ క్యూ బార్ వాల్యూ 1 అనుకున్నప్పుడు మనకు 0 అండ్ 1 అవుట్పుట్స్ జనరేట్ అయ్యాయండి. అండ్ నెక్స్ట్ అండి, సో మళ్ళీ అజంప్షన్ తీసుకుంటున్నాను. సెకండ్ అజంప్షన్ క్యూ ఈక్వల్ టు 1. సో క్యూ ఈక్వల్ టు 1 అవుతే క్యూ బార్ ఈక్వల్ టు 0 అవుతుంది. ఓకే, సో ఈసారి క్యూ వాల్యూ 1 కాబట్టి ఈ వాల్యూని 1కి చేంజ్ చేస్తున్నాను. అండ్ క్యూ బార్ వాల్యూ 0 కాబట్టి దిస్ వాల్యూ ఈస్ చేంజెస్ టు 0. సో ఫస్ట్ NAND గేట్ 2 ఇన్పుట్స్ 1 అండ్ 0. అండ్ అకార్డింగ్ టు ద NAND గేట్ ట్రూత్ టేబుల్ 1 అండ్ 0 అవుట్పుట్ ఈస్ 1. సో 1 వస్తుంది. ఓకే, అండ్ నెక్స్ట్, సో ఫస్ట్ 0 ఉన్నింది అండ్ నెక్స్ట్ జనరేట్ అయిన అవుట్పుట్ 1 అండి. నెక్స్ట్ సెకండ్ NAND గేట్ 2 ఇన్పుట్స్ 1 ఉన్నాయి అండ్ అకార్డింగ్ టు ద ట్రూత్ టేబుల్ 2 ఇన్పుట్స్ 1 ఉంటే NAND గేట్ అవుట్పుట్ 0 వస్తుంది. సో అవుట్పుట్ 0 జనరేట్ అయ్యిందండి. ఓకే, సో 0 ఇన్పుట్గా క్యూ వాల్యూ 0 అనుకున్నప్పుడు అవుట్పుట్ 0 వచ్చింది. క్యూ వాల్యూ 1 అనుకున్నప్పుడు అవుట్పుట్ కూడా 1 వచ్చింది. అంటే మీరు క్యూ వాల్యూ ఏది తీసుకుంటే అదే నెక్స్ట్ స్టేట్గా కూడా జనరేట్ అవుతుంది. సో 1-1 కాంబినేషన్ ఉన్నప్పుడు ప్రీవియస్ స్టేట్ ఏముంటుందో మనకు అదే రిపీట్ అవుతుందండి. కాబట్టి ఈ కాంబినేషన్కి నో చేంజ్ స్టేట్ అని పెట్టాము. సో ఇక్కడ 0 కానీ 1 కానీ నోట్ చేయలేమండి. ఎందుకంటే ఈ పర్టికులర్ కాంబినేషన్ చూడండి, ఈ ఫస్ట్ అజంప్షన్ తీసుకున్నప్పుడు మీరు క్యూ ఈక్వల్ టు 0 క్యూ బార్ వాల్యూ 1 తీసుకున్నప్పుడు మనకు జనరేట్ అయిన అవుట్పుట్స్ 0 అండ్ 1. అంటే క్యూ వాల్యూ 0 వచ్చింది, క్యూ బార్ వాల్యూ 1 వచ్చింది. అండ్ నెక్స్ట్ అజంప్షన్స్ క్యూ వాల్యూ 1 అండ్ క్యూ బార్ వాల్యూ 0 తీసుకున్నప్పుడు జనరేట్ అయిన అవుట్పుట్స్ క్యూ వాల్యూ 1 అండ్ క్యూ బార్ వాల్యూ 0. అంటే క్యూ వాల్యూ ఒకసారి 0 ఉంది, ఒకసారి 1 ఉంది. అలాగే క్యూ బార్ వాల్యూ ఒకసారి 1 ఉంది, ఒకసారి 0 ఉంది. అంటే ఒక ఫిక్స్డ్ వాల్యూస్ లేవండి, ఏదర్ 1 కానీ ఏదర్ 0 కానీ. ప్రీవియస్ వాల్యూని బట్టి అవి చేంజ్ అవుతూ ఉన్నాయి. ప్రీవియస్ వాల్యూ 0 ఉంటే నెక్స్ట్ టైం కూడా అవుట్పుట్ 0నే జనరేట్ అవుతుంది. ప్రీవియస్ అవుట్పుట్ 1 ఉంటే ఇప్పుడు జనరేట్ అయ్యే అవుట్పుట్ కూడా 1 ఉంటుంది. అంటే ప్రీవియస్ స్టేట్ ఏముంటుందో అదే స్టేట్ రిపీట్ అవుతుందండి. ఆర్ ఈక్వల్ టు 1 అండ్ ఎస్ ఈక్వల్ టు 1 ఉన్నప్పుడు. కాబట్టి ఈ స్టేట్ని నో చేంజ్ స్టేట్ అని నోట్ చేస్తారండి. ఎన్సీ అంటే షార్ట్ ఫామ్ నో చేంజ్కి. సో ఆర్ ఈక్వల్ టు 1 అండ్ ఎస్ ఈక్వల్ టు 1 ఉన్నప్పుడు క్యూ అండ్ క్యూ బార్ వాల్యూలో ప్రీవియస్ స్టేట్లోంచి ఏమీ చేంజ్ ఉండదు. కాబట్టి ఈ స్టేట్ని నో చేంజ్ స్టేట్ అని నోట్ చేశామండి. సో ఇలాగా ఆర్ఎస్ లాచ్ వర్క్ చేస్తుంది. అండ్ నెక్స్ట్ క్లాస్ వచ్చేసి ఆర్ఎస్ లాచ్ యూజింగ్ నార్ గేట్స్ ఎలా ఫంక్షనింగ్ ఉంటుందో డిస్కస్ చేస్తాను.